ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ޅެން ކްލާސް މި ސިލްސިލާ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. މިދިޔަ ހަފްތާގެ ޅެން ކްލާސް ޕްރޮގްރާމްގަ ނަގާދިން ފިލާވަޅަކީ ފަސޭހަ ވަޒަން. އުއްމީދު މިކުރަނީ މިހާރު ހުރިހާ ކުދިންނަށް ވެސް ފަސޭހަ ވަޒަން ދަސްވެއްޖެ ކަމަށް. ހިނގާ ހަނދާން އާކޮށްލުމުގެ ގޮތުން މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް އަޑުއަހާލަމާ. ކޮބާ ހާދަ އިރެއް ވެއްޖެ ނުނިމޭތަ؟ މިނިޓެއްގެ އިރު ވެއްޖެ މިހާރު. ނިމިއްޖެ، މީކާއިލް ނިމިއްޖެ. އާ ހުއްޓާލަ. އިބާނަތު ދެން ހުއްޓާލަ. މާ ގިނަ ލިޔާހެން ހީވޭ. ކިތައް ލަފުޒު ވެއްޖެ އިބާނަތު؟ 13 ލަފުޒު. 13 ލަފުޒު. ފައިހާ؟ 22. 22. ހާދަ ބައިވަރެއް، ހާދަ މޮޅުވެގެން ތިއުޅެނީ. ކިތައް ބަސް މީކާއިލް؟ އަޅުގަނޑަށް ލިޔެވުނީ ވަރަށް މަދުކޮށް 10 ބަސް. 10 ލަފުޒު. ތީން ކޮންމެ ލަފުޒެއް ކެނޑޭތަން މިގޮތަށް ކެނޑޭތީވެ މި ޅެންވެރިން ކިޔާ އުޅެނީ ތާލަށް ކެނޑު. އިނގޭ؟ ފައިހާ ކީކޭ ކިޔާނީ އެޔަށް؟ ތާލަށް ކެނޑު. މިހާރު މީގާ ވެސް އިނގޭ، މި ވަޒަނުގާ ވެސް އޮންނާނީ ޅެންބައިތެއްގަ އޮންނަ ދެ ފޮޅުވަތުން ފުރަތަމަ ފޮޅުވަތުގަ ހަތަރު ތާލު. އިނގޭ؟ އެހެންވެއްޖެ ދެވަނަ ފޮޅުވަތުގަ ވެސް އޮންނާނީ ހަތަރު ތާލު. ހަތަރު ތާލު. ތިޔަކުދިން ކޮށްދޭންވީ ކަމަކީ ތި ލަފުޒުތަކުގެ ތެރެއިން ތިޔަކުދިން ބޭނުން ހަތަރު ލަފުޒުގެ ދެ ސެޓު. އެއީ އެއްބައިތަށް ވާނީ އަށް ލަފުޒު، އަށް ތާލު. ހުށަހަޅާލަދޭންވީނު. ހުށަހަޅާނީ ދެ ތާލުން ދެ ތާލުން. އިނގޭ؟ ހުރިހާ ކުދިން ބަލައްޗޭ އިބާނަތު ހުށަހަޅާ ގޮތް. އިނގޭ؟ އެއަށްފަހު ހުށަހަޅާނީ. އިބާނަތު އަޅެ ކިޔާލަބަ. މުދައްރިސް ބަލާނަން ވަޒަނަށް ފެތޭތޯ. ކިޔާލަ. އުނދު ނުގާ، ހުޅު ހިފާ. ދޭއް. ގަސް ގަހާ، ފަތްޕިލާ. ވަރަށް ރަނގަޅު. ދެން. ފޮޅު ނުހާ، މާމެލާ. ބަރާބަރު. ދެން. ފޮތް ކިޔާ، އުމުރުގާ. ބަރާބަރު. އަދި ދޭއްވީމަ އަށެއްވާނެ. ފުއްމަމާ، ބުރު ޖަހާ. ބަރާބަރު. ކޮބާ ފައިހާ؟ ލޯބިވާ، ވަކި ނުވާ. ވަރަށް ރަނގަޅު. ފޮތް ނަގާ، ލަވަ ކިޔާ. ވަރަށް ރަނގަޅު. ދެން ދެ ޖޯޑު ވެއްޖެ. އެވީ އެއްފޮޅުވަތް. އަދި އެއްފޮޅުވަތުގެ ދެ ޖޯޑު ބޭނުން. ކުޅިވަރެއް މޯޅިވީ. ބަރާބަރު. ދެން. ބަތް ކަނީ ބޮކި އަނދާ. ބަރާބަރު. އިނގޭ؟ ވަރަށް ރަނގަޅު. ފައިހާ ތީ ވަރަށް ރަނގަޅޭ އިނގޭ. ތީ ލަފުޒުތައް ތިހިރީ ކޮންމެހެން މާނަޔާ ގުޅުވާކަށް އަދި ނުޖެހޭ. ވަޒަނަށް ފެތޭތޯ މުދައްރިސް މި ބަލަނީ. ދެންމެ ތިކުދިން ތި އަޑުއަހާލީ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް. ދެން މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު. މި ހަފްތާގެ ފިލާވަޅުވެސް ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ރަނގަޅު. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ދޯ؟ އެހެންވެއްޖެ ތިޔަ ވީތާ؟ ތިޔަ ކުދިންނަށް އެނގޭ ދޯ މި ކޮން ކުލާހެއްކަން؟ ލައްބަ. އެނގޭ. މި ކޮން ކުލާހެއް ރީމް؟ ޅެން ހަދަން ދަސްކޮށްދޭ ކްލާހެއް. ވަރަށް ރަނގަޅު. ރީމް ވަރަށް ގިނައިން މި ކުލާހަށް އާދޭ. އެކަމު ދެން ތިބި ދެ ކުދިން އަދި އަލަށް އައިސް މިތިބީ. މި ކޮން ކުދިނެއް މީ؟ އަޅުގަނޑުގެ ނަމަކީ މަޚްތޫމް. ދެން މީވެސް މަޚްތޫމްތަ؟ ނޫން، އަޅުގަނޑުގެ ނަމަކީ އަރުޝް. އަރުޝް ދޯ؟ އަރުޝް ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އަރުޝް ޅެން ހަދާ އުޅެންތަ؟ ޅެން ހަދަން. ޅެން ހަދަން. ދަސްކުރަން މި އައީ ދޯ ކްލާހަށް. އެހެން ވަނީ. ދަސްކުރަން ދަސް ވާނެ ދޯ އިރާދަކުރެއްވިޔާ. އިރާދަކުރެއްވިޔާ. މި ކުލާހަށް އަލަށް އެކަމު މި ފެނުނީ. އަޅުގަނޑު ކްލާހަށް ނައިސް ރޭޑިއޯއިން އަޑުއަހަން. ރޭޑިއޯއިން އަޑުއަހަން ދޯ؟ އެހެންވެއްޖެ އެނގޭނެ. މަޚްތޫމް ވެސް އަލަށް ކަންނޭނގެ ދޯ މަޚްތޫމް؟ އެނގޭތަ ކުރިން ފޮނުވި ފިލާވަޅުތައް؟ އާދެ، އަޅުގަނޑު ދޭ ހަމަ ބަރާބަރަށް ރޭޑިއޯއިން އަޑުއަހަމުން. އަޑުއަހަމުން. އެހެންވީމަ އެނގޭނެތާ ބައިތުވެސް ހަދަން ދޯ؟ ރީމް. ލައްބަ. މިއަދު މި ވަރަށް ރީތި ޅެމެއް އަނެއްކާވެސް ހޮވާލާފަ މިއޮތީ. މިއަދުގެ ޕްރޮގްރާމްގަވެސް މި ތިޔަކުދިން ގަބޫލުކުރާތި އިނގޭ ހަމަ ކުރިން ވެސް ހަމަ ގެންނަ ބައިތައް އަންނާނެ. ވަރަށް ޚާއްޞަ ޅެމެއް އަދި މިއަދުގެ ފިލާވަޅު އޮންނާނެ. އޭގެ އިތުރަށް ތަމްރީނު ވެސް އޮންނާނެ އިނގޭ ފަރިތަކުރުމެއް. ދެން އޮންނާނެ ބަސްކޮށާރު ވެސް ހަމަ މިއަދު. މިއަދު އެންމެ ފުރަތަމަ ދާނީ ޅެމަށްތަ ނޫނީ ފިލާވަޅަށްތަ؟ ފިލާވަޅަށް. ފިލާވަޅަށް. އެހެންދަ؟ އެކަމަ އާ ޅެން ފުރަތަމަ އަޑުއަހާލިޔަ ރަނގަޅުވާނެ އިނގޭ. އެކަމަކު އިހަށް ހިނގާ ވަޒަނަށް. އަބަދުވެސް ދަނީ މުދައްރިސް ވަޒަނަށް. މިއަދުގެ ވެސް ވަޒަނަކީ ހަމަ ކުރީ ދުވަހު ވެސް ބޭނުންކުރި ވަޒަން. ކޮން ކުއްޖަކަށް އެނގެނީ ކުރީ ދުވަހު ބޭނުންކުރި ވަޒަނުގެ ނަން؟ ހަބޭސް. މީ ތި ވަޒަނެއް ނޫން އިނގޭ، ފޯރި ވަޒަން. ދޯ ރީމް؟ ލައްބަ. ރީމް އިނީ ވަރަށް ނުބުނާން ތައްޔާރު، ނުބުނާން ބުނެވިދާނެތީ ވަރަށް ތައްޔާރުވެގެން އިނީ. އެހެންވެ އަރުޝް ވަރަށް މަސައްކަތްކޮށްގެން ބުނަން އުޅެފިތާ. މަޚްތޫމް، މިއަދުގެ ވަޒަނަކީ ކޮބާ؟ ފޯރި ވަޒަން. ފޯރި ވަޒަން. މުދައްރިސް ކުރީ ދުވަހުވެސް އޮންނާނެ ފޯރި ވަޒަން ނަގާދެމުން ބުނެފަ، މީ ރަސްމީކޮށް މި ވަޒަނަށް ކިޔާފަ އިން ނަމެއް ނޫނޭ، މުދައްރިސް ބޭނުންކުރާ ނަމެކޭ. ރީމް ހަނދާން އެބަހުރި؟ ލައްބަ. އެހެންވީމަ މި ވަޒަން ދަސްކުރާއިރު އެއަށް ވިސްނާލަން ވާނެ. މީ ހިނގާ ވަޒަނަށް ބަސް ކިޔަން މުދައްރިސާ އެއްކޮށް ކިޔާލައްޗޭ އިނގޭ. މަޚްތޫމް. ލައްބަ. ވަރަށް ބާރަށް ކިޔަން ވާނެ އިނގޭ މަޚްތޫމް. ލައްބަ. މަޚްތޫމް ކިޔައްޗޭ އިނގޭ ބާރަށް. ލައްބަ. ކޯޗެއް ކިޔާނީ؟ މުދައްރިސްގެ އަޑުދަށުން ބަސް. ވަޒަން. އަވަހަށް ކިޔާ، ވަޒަން. ވަޒަން. އެހެނެއް ނޫނޭ ކިޔާނީ. ވަޒަނަށް ބަސް ކީމަ އެ ކިޔާނީ އިނގޭ. ފައްޓަމާ ހިނގާ. ހޯދަމާ ފައްޓާ. ހޯދަމާ. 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 ލޯ ލަމާ. ލޯ ލަމާ. ލޯ ލަމާ. ކާށިދޫ. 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 މަސް ހިފަން. ރާގެއްލާފަ ކިޔައްޗޭ އިނގޭ މަޚްތޫމް. ވަރަށް ރަނގަޅު. ރާގެއްލާފަ ކިޔާތި. މިސާލަކަށް، މަސް ހިފަން، މަސް ހިފަން އެހެނެއް ނޫން. ކިޔާނީ އަޑުއަހާ ކުދިން ވެސް ހަމަ މި ކުލާހުގެ ކުދިން އިނގޭ މި ރޭޑިއޯއިން ފޮނުވާ ކުލާހެއް ވީމަ އަޑުއަހަން ތިބޭނެތާ. އެހެންވެ އެކުދިން ވެސް ހަމަ ކިޔާއިރު ކިޔާނީ ކުޑަކޮށް ރާގެއްލާފަ. މިސާލަކަށް، މަސް ހިފަން، މަސް ހިފަން، މަސް ހިފަން އެހެނެއް ނޫން. ހިނގާ އެންމެ އެއްކޮށް ކިޔަމާ. މަސް ހިފަން، މަސް ހިފަން، މަސް ހިފަން، މަސް ހިފަން. ދަތް އަޅަން، ދަތް އަޅަން، ދަތް އަޅަން. ކިޔައްޗޭ ނުހުއްޓާ ހަމަ ބުރިވަރެއް ކިޔަވެސް. ރަނގަޅު. އަޅަން، ދަތް އަޅަން. ބަތް ކަމާ، ބަތް ކަމާ، ބަތް ކަމާ. ފެން ބޮމާ، ފެން ބޮމާ، ފެން ބޮމާ. ލަވަ. ކިޔާ، ކިޔާ، ކިޔާ. ލަވަ. ދެން އޮތް ބައި؟ ކިޔަމާ. ކިޔަމާ ނުބައި. ލަވަ. ކިޔަން. ރަނގަޅު. ލަވަ ކިޔަން. ލަވަ ކިޔަން. އަތް ޖަހަން. ޖަހަން. އަތް ޖަހަން. އަތް ޖަހަން. އަތް ޖަހަން. ވަރަށް ރަނގަޅު އިނގޭ. މިގޮތަށް މި ރާގަށް މި ސްޓައިލަށް ކިޔެންޏާ އެ ކިޔޭނެ އިނގޭ. ދެން މުދައްރިސް ފިލާވަޅަށް ދިޔުމުގެ ކުރިން އެއްކަލަ ރީތި ޅެން އަޑުއަހާފަ ދެން ދާނެ އިނގޭ. މިއަދުގެ ރީތި ޅެން ވެސް މީ ވަރަށް ވަރަށް ރީތި ޅެމެއް. މިއަދުގެ ރީތި ޅެން ވެސް ހަމަ ކިޔާދޭނީ ވަރަށް މަޝްހޫރުކޮށް މި އަހަރުމެންގެ ތެރޭގަ. މިއަދުގެ ރީތި ޅެން ވެސް ކިޔާދޭނީ ވަރަށް ރީތިކޮށް ޅެން ކިޔާދޭ ކުއްޖެއް އިނގޭ. ތިޔަކުދިން އަޑުއަހާލަން ތައްޔާރަށް ތިބޭތި. ޅެމުގެ އެއްވެސް ވާހަކައެއް މުދައްރިސެއް ނުބުނާނެ. ރީމް އަޑުއަހައްޗޭ ރަނގަޅަށް. ދިވެހި ގައުމީ ދިދައިގެ އާދޭސް. ވައިރޯޅިޔާ ވިހުރުވޭ ގައުމީ ދިދައިގެ އާދޭސް، މާތްވަންތަ ލޯބި ގައުމީ ރޮއެފާ ކުރާ މި އާދޭސް. ގައުމީ ނަވަށް އަރާށޭ، ދަތުރަށްޓަކާ ފުރާށޭ، ގައުމީ ޝުއޫރު ހުރިހާ ރިޔަލަށް ކުނބަށް ނަގާށޭ. ގައުމީ ސަލާމަތާގެން ބަނދަރެއް އަމާން ހިފާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. ޅަދަރިންގެ ޖީލު ބެހިގެން، ނުދަނީސް އޮޔާ މި ލެވިގެން، މަދަރިންނަށް ތެދުވެ ކެރިގެން، އެއްބާރުލާށެ ގުޅިގެން. މިދަރިންގެ މުޅި ހަޔާތަށް ކުރިމަގު ހަދާލަދޭށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. ބައިބައިވެގެން ނުދާށޭ، އެންމެންގެ އަތު ގުޅާށޭ، ގައިބާރުގަދަ ޒުވާނުން އިސް ސަފުގަ ކުރި ހިފާށޭ. ފައިދާ ނިކަން ކުރާނޭ ފިޔަވަޅުތަކެއް އަޅާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. މަސްއޫލުވާށެ ކެރިގެން، ވާޖިބު ތިމާގެ ދެކިގެން، ފަސްޖެހި ނުދާށެ ރެކިގެން، އެދުމުން އަމިއްލަ ފުރިގެން، ނަސްރާ ނަސީބު އެދިގެން، ހިދުމަތްކުރަން ފަށާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. ދިވެހިންގެ ދިވެހި ގޮތްތައް ދޫކޮށްނުލާ ހިފާށޭ، ދިވެހިންގެ ހަރުދަނާ މާތް އަހްލާގު އާކުރާށޭ، ދިވެހިންގެ ރަމްޒު ގައުމީ ހަތިޔާރަކަށް ހަދާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. އިރު ހުޅަނގު އުތުރު ދެކުނުން ބޭރުން އެ އަންނަ އޮއެވަރު، ބިރުވެރި ވަބާގެ ރަގާ ދީނާ ހިލާފު ބައިވަރު. ބިރުވެރި ހަލާކުތަކުގަ އަލިފާން ޖަހަން ކެރޭށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. އެ ޒަމާން ހިނގައްޖެ ފަސްދީ، ކަނޑި ބަޑި ރޮކެޓުގެ ހަމަލާ، މި ޒަމާނުގަ އެ މަރަނީ ޅަދަރިންގެ ސިކުނޑި ވިހަލާ. ދެ ޒަމާން މި ދެއްކި ފަރަގަށް ވިސްނާ ސަމާލުވާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. ނަސްރަށްޓަކާ ކުރާށޭ، ކެރިގެން ޖިހާދު ގައުމީ، އަސްތާ މަގޭ ދަރިންނޭ، އިހު ފަހު ބަހޭ އިނގޭ މީ. ފަސްގަނޑުގެ ވެލި ފުކެއްވެސް ދޫވިޔަ ނުދީ ހިފާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. މާޒީވެ ދިޔަ ޒަމާނުން އިބުރަތްތަކެއް ނަގާށޭ، ތާރީހު ދިވެހި ގައުމީ ދެފުށުން ބަލާ ކިޔާށޭ. ޣާޒީ ރަދުންގެ ޒިކުރާ މިސްރާބަކަށް ހަދާށޭ، ހައިކޮށްނުލާ މި ދީބުން އިވެމުންދަނީ މި އާދޭސް. ކޮންމެއަކަސް ތިކުދިން ވަރަށް ފޯރިގަ ތި އަތްތަލަބަޑި ޖަހާލީ. މުދައްރިސް ސިތާރާ، މި އަރުޝް ގާތު އަހާލާނަމޭ، މި ޅެމުން އަރުޝަށް ފާހަގަ ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ކޮން ވާހަކައެއްތޯ؟ ޅެމަކީ ވާހަކަ ކިޔާދޭ އެއްޗެއް. ކޮން ކަމެއް؟ އަޅުގަނޑަށް ޅެމުން ފާހަގަވެގެން ދިޔައީ ޔޫރަޕް ހިސާބުތަކުން އަންނަ ޑްރަގްސްތަކާ އެމީހުން އެތެރެކުރާ ނުރައްކާތެރި ތަކެތީގެ ސަބަބުން ޒުވާނުން އެއަށް ހެއްލިގެން ދީނާ ދުރަށް ދާކަން. ދާ ވާހަކަ. ޅެންވެރިޔާ ބުނަނީ އެޔާ ކިހިނެއް ހަދާށޭ؟ ދުރުކުރާށޭ. ދުރަށް ދާށޭ، ސަމާލުވާށޭ. އެހެންނު؟ ކޮބާ މި މަޚްތޫމަށް ކޮންކަމެއް ފާހަގަ ކުރެވުނީ؟ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ގޮތުގަ ޅެމުގަ އެކުވެރިކަމުގެ ނަވަށް އެންމެން އަރާށޭ ބުނުމުން އެންމެން ވެސް އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގެ ރޫހު ގައުމުގަ އޮންނަން ޖެހޭނެކަން ވަރަށް އޮންނަން ޖެހޭނެ ވާހަކަ ވަރަށް ބޮޑަށް ބުނެދީފި ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ، އެކުވެރިކަމާ އެއްބައިވަންތަކަމުގެ ވާހަކަ އޮންނަން ޖެހޭނެ ވާހަކަ މީގަ އެބަ ބުނޭ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތީ. މުދައްރިސް އަދި އަޅުގަނޑަށް އިނގޭ ވާހަކައެއް. ކޮން ވާހަކައެއް؟ އެއީ ގައުމީ ވާޖިބް އަދާކުރުމުގަ ފަސް ނުޖެހޭށޭ ބުނި. ފަސް ނުޖެހޭށޭ. ދެން ކީއްވެގެންނޯ؟ ޤައުމުގަ ތަޖުރިބާ ކުރެވިފައި އިބްރަތްތަކެއް އެބަހުރި ދޯ؟ ލައްބަ. އެއީ ކޮން ވާހަކައެއް އަސްލު އެ ބުނަނީ؟ އެއީ ގައުމުގައި ހިނގާދިޔަ ހާދިސާތަކުގެ ވާހަކަ. ހާދިސާތަކުގެ ވާހަކަ ދޯ؟ ހިނގާ ބަލާލަމާ މި ޅެމާ ދޭތެރޭ. ޅެމުގެ އެބަ ބުނޭ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. ޅެމަކީ ކުދިންނޭ ހަނދާން ކުރާތި ގައުމީ ކަންކަމުގެ ވާހަކަ މީހުންނަށް ފޯރުކޮށްދޭ އެއްޗެއް. ކުރީގެ ޅެންތަކުގަ ހުންނަނީ ކޮން ވާހަކަތަކެއް ރާއްޖޭގަ ލިޔެފަ؟ ލޯބީގެ ވާހަކަ. ލޯބީގެ ވާހަކަ ހުރޭ، ތީ ޔަގީން ކަމެއް. އަޅެ އަރުޝް ހަނދާން ހުރި އެންމެ ވަރުގަދަ ވާހަކަ ބުނެބަލަ ލޯބީގެ. ލޯބީގެ ވާހަކައެއް ދޯ؟ ލޯބީގެ ވާހަކައެއް. އަޅުގަނޑަށް ހަމައެކަނި އިނގެނީ ލޯބީގެ ވާހަކަ އޮންނަކަން. ވާހަކަ އޮންނަކަން. ދޮންމޮހޮނާ މިޔަރު އެއީ ކިހިނެއް ވާ އެއްޗެއް، ލޯބީގެ ވާހަކައެއްތަ؟ ނޯ. ނޫން ދޯ؟ ދޮންހެލާ އަލިފުޅު އެއީ ލޯބީގެ ވާހަކައެއްތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެއީ ލޯބީގެ ވާހަކައެއް. ދެން އެކަމަށް އެ އޮންނަނީ ރައިވަރު ދޯ؟ ލައްބަ. ރައިވަރު ހުންނަ. މަޚްތޫމް ދަންނަންތަ އެހެން ލޯބީގެ ވާހަކައެއް؟ ނޫނޭ، އަޅުގަނޑު ނުދަންނަ. ދެންމެ މީ ލޯބީގެ ވާހަކައެއްތަ؟ ދިވެހި ޤައުމީ ދިދައިގެ އާދޭސް. އާދެ، އަދި ގައުމީ ލޯބީގެ ވާހަކަ. ގައުމީ ލޯބީގެ ވާހަކަ. މަޚްތޫމް ހާދަ މޮޅޭ އިނގޭ. ގައުމީ ލޯބީގެ ވާހަކަ މި ޅެން ކިޔާދީފަ މި ވަނީ އަހަރުމެންނަށް ވަރަށް ޚާއްޞަ ކުއްޖެއް، އެއީ މަލްހާ އިނގޭ. ތިޔަކުދިން ދަންނަންތަ މަލްހާ؟ ނުދަންނަ. ނުދަންނަ. މަލްހާއީ ކުރީގެ މިކަހަލަ ޕްރޮގްރާމްތަކުގަ ވަރަށް ގިނައިން ބައިވެރިވި، ތިޔަކުދިންނަށް އަޑުއިވޭނެ އޭގެ ޕްރޮގްރާމްތަކުގަ އިނގޭ. އެހެންވެ ޕްރޮގްރާމްތަކުގަ ވެސް ބައިވެރިވާ އަދި މިއަދު މުދައްރިސްމެންނަށް ޅެން ކިޔާދިނީ އިނގޭ. މަލްހާއަކީ މި އަދަބީ ކަންތައްތަކުގަ ވަރަށް އުޅޭ ކުއްޖެއް. ޅެން ކިޔުން ކިހިނެއް، ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ވަރަށް ފުރިހަމަ. ވަރަށް ފުރިހަމަ. އެހެންވީމަ ތިޔަކުދިންވެސް ޖެހޭނެ މިގޮތަށް ކިޔަން އިނގޭ. ހިނގާ ފޯރި ވަޒަނަށް ދަމާ ދޯ؟ ލައްބަ. ތިޔަކުދިން އެނގޭތަ ވަޒަން ގުނާކަށް؟ ހީވަނީ. ހީވަނީ. ވަޒަން ގުނާނެ އިނގޭ. ވަޒަން ގުނާއިރުގަ މިހަދާގޮތީ ކޮންމެ ދެމޭފިއްޔަކީ؟ ދެ ވަޒަން. ދެ ވަޒަނެއް ނޫން، ދޭއް. ދޭއް. ކޮންމެ ދެމޭ ވަޒަނަކީ؟ ދޭއް. ދޭއް. އިނގޭ. ނުދެމޭ ކުރު ވަޒަނަކީ؟ އެކެއް. އެކެއް. ނުދެމޭ ކުރު ވަޒަނަކީ؟ އެކެއް. އެކެއް. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވެއްޖެއްޔާ މިސާލަކަށް ހޯ ކިޔަންޏާ އެއީ ކިތަކެއް؟ ދޭއް. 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 ހޯ ދަމާގެ ދަ އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. ހޯދަމާގެ މާ އެއީ ކިތަކެއް؟ ދޭ. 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 ވަރަށް ރަނގަޅު. ހަން ކިޔާފި އެއީ ކިތަކެއް؟ ދޭ. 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 އެ ކީއްވެގެން؟ ކުރު ދެ ފިއްޔެއްނު އެއޮތީ. ލައްބަ. އެހެން ދޭ އެކެއްނު އެއީ ނޫންތަ؟ ލައްބަ. ދޭ އެކެއްވީމަ ވާނީ ކޯޗަކަށް؟ ދޭ. ދޭ. ދޭކަށް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހަން ކިޔާފި އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ހަން ވަކި ކުރެވިދާނެތަ އެކެއް އެކެއް އަށް؟ ފަހަރެއްގަ. ސުކުން ވަކި ކުރެވިދާނެތަ؟ ސުކުން ވަކި ކުރީމަ ކިހިނެއް ކިޔާނީ؟ ކިޔޭނެ. ނުކިޔޭނެ. އެހެންވީމަ ވައްކެއް ނުކުރެވޭނެ ސުކުން އޮންނަ ތަނެއް. އިނގޭ؟ ބައި ބަލާ. ބައި އެއީ ކޮންކަހަލަ ފިއްޔެއް؟ ދެމޭ ފިއްޔެއްތަ، ކުރު ފިއްޔެއްތަ؟ ކުރު ފިއްޔެއް. ކުރު ފިއްޔެއް. ދެމޭ ފިއްޔެއް. ދެމޭ ފިއްޔެއް ބައި އެއީ. އިނގޭ؟ އަރުޝް؟ ލައްބަ. ބައި އެއީ؟ ދެމޭ ފިއްޔެއް. އަޅެ އަރުޝް ކިޔާބަ، ބައި، ބައި، ބައި. ބައި، ބައި، ބައި. ދަމަމުން ކިޔާ. ބައި، ބައި، ބައި. ވަރަށް ރަނގަޅު. ހިނގާފައި ކިޔާބަލަ. ހިނގާފައި. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހިނގާފައިގެ ހި އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. ގާފައި އެއީ ކިތަކެއް؟ ގާ އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ފައި އެއީ ކިތަކެއް؟ ދޭ. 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 ވަރަށް ރަނގަޅު. އިނގޭ؟ ހިނގާފައިގެ އެހެންވީމަ ޖުމްލަ ކިތަކެއް އެވަނީ؟ ހިނގާފައި ހި އެއީ؟ އެކެއް. އެކެއް. ގާ އެއީ؟ ދޭ. ފައި އެއީ؟ ދޭ. ދޭ. އެހެންވީމަ އެކެއް ދޭ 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 ވީމަ؟ ފަހެއް. ފަހެއް. އެހެންވީމަ ހަގީގަތު ފޯރި ވަޒަން މީ ފަސް ފިލީގެ ވަޒަނެކޭ މީހުން ކިޔާނެ. އެކަމު ފަސް ފިލީ ވަޒަން ކިޔާއިރު ދެންމެ މިކީ ހިނގާފަ އެއީކީއެއް ފޯރި ވަޒަނެއް ނޫން. އޭގެ އޮތީ އެކެއް ދޭއް ދޭއް. ހޯދަމާގަ އޮންނަނީ؟ ދޭއް އެކެއް ދޭއް. ވަރަށް ރަނގަޅު. މަޚްތޫމް އެއްވަނަ އިނގޭ. ވަރަށް ގަދަ އިނގޭ. މަޚްތޫމް، ހޯދަމާގަ އޮންނަނީ؟ ދޭއް އެކެއް ދޭއް އިނގޭ. އެހެން ވެއްޖެ ދޭއް އެކެއް ދޭއް ވާނެތާ ކަތިލަމާ؟ ސަރ، ކަތިލަމަކީ ކޮބާ؟ ކަތިލަމަކީ މިހާރު ކުކުޅެއް ގެނެއްސަ ވަޅިން ބުރިކޮށްލުން ކަރު. ކަތިލާ. ނުވާނެ. ކަތިލަމާ. ދޭއް އެކެއް ދޭކަށް ވާނެތަ؟ ނުވާނެ. ނުވާނެ. ކަތިލަމާ. ކަތި އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ލަ އެއީ ކިތަކެއް؟ ދޭ. އެކެއް. ލަ އެއީ ދޭ. ކަތިލާ ނޫން އެއީ. ކަތިލާ ނޫން. ކަތިލަމާގެ ލަ އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. މާ އެއީ؟ ދޭ. ކަތިލަމާ. ހޯދަމާ. އަޅެ ކިޔޭތޯ ބަލަމާ ހިނގާ. ކަތި. ލަމާ. ހޯ. ދަމާ. ކަތި. ލަމާ. އަރުޝަކާ. އަރުޝަކާ ވީމަ ކިތަކެއް ވަނީ؟ އޭރު ވާނީ ފަހެއް. ވަރަށް ރަނގަޅު. އަރު އެއީ ކިތަކެއް؟ ދޭ. ދޭ. އަރު ޝަ އެއީ ކިތަކެއް؟ ތިނެއް. ކީ އެއީ ކިތަކެއް؟ ފަހެއް. ކީ އެއީ ކިތަކެއް؟ ދޭ، ދޭ. ދޭ. އެހެންވީމަ މަޚްތޫމް އަރު ޝަކީ ކިޔޭނެތަ ހޯދަމާ ކިޔާ ރާގަށް؟ ދޭއް އެކެއް ދޭއްނު އެ ވަނީ. އަދި ކީދާނެ. ކީދާނެ. އަޅެ ކިޔާލަބެ. އަރު ޝަކީ ހޯ ދަމާ. ބަރާބަރު. އަޅެ ކިޔާލަބެ ރީމް. އަރު ޝަކީ. އަރު ޝަކީ ހޯ ދަމާ. ރީމަކީ. ކިޔޭނެތަ ރީމަކީ؟ އަޅެ ކިޔާލަބެ. ރީމަކީ ހޯ ދަމާ. ވަރަށް ރަނގަޅު. ތިހިރީ ދަސްވެފަ. ވަރަށް ފައްކާކޮށް. އެހެންވެއްޖެ އެންމެ ރަނގަޅު. ނުބައި ނޫނީ ރަނގަޅު. މުދައްރިސް ބަހެއް ކިޔާއިރު އެ ވަޒަނުގެ ވެއްޖާ ބުނޭ ރަނގަޅު. ހަމަ ބާރަށް ބުނެއްޗޭ. އެ ވަޒަނުގެ ބަހެއް ނޫނިޔާ ބުނާތި ނުބައި. ތައްޔާރުތަ އަރުޝް؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެނގިދާނެތަ؟ މިހާރު މުދައްރިސް މި ކިޔަނީ އިނގޭ ލަފުޒުތައް. ތައްޔާރު. މަލު ތެރޭ. މަލު ތެރޭ. ރަނގަޅު. ރަނގަޅު. ބާރަށް ބުނެއްޗޭ. މަލު ތެރޭ. ގަލު ގެވަސް. ގަލު ގެވަސް. ނުބައި. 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 ގަލު އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ގެ އެއީ ކިތަކެއް؟ އެކެއް. ވަސް އެއީ ކިތަކެއް؟ ދޭ. ދޭ. އެހެންވީމަ އެވީ ކިތަކެއް؟ ދޭއް އެކެއް ދޭއް ނުވީ. ގަލު ތެރޭ. ކުދިން ލައް. ނުބައި. ނުބައި. އެ ކީއްވެގެން؟ ކުދިން ލައްގަ އޮންނަނީ ކިތަކެއް؟ ކޯ އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. ދިން އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ޔަގީން؟ ލައްބަ. ލަން އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. ލަން އެއީ އެކެއް. ދޭ، ދޭ، ދޭ. ދޭ ދޯ؟ އަރުޝް އޮޅުވާލަން ތި އުޅުނީ. އެހެންވީމަ އެއޮތީ އެކެއް ދޭއް ދޭއް. އޮތީ ކީކޭ އަރުޝް އޭގަ؟ އެކެއް ދޭއް ދޭއް. ކުދިން ލައް. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ކުދިންނަށް ކިތަކެއް؟ ހަމަ އެއްވަރެއް. އެކެއް ދޭއް ދޭއް. އެހެންވީމަ ނުބައި ވާނެ. އިނގޭ؟ އެހެންނު ދިން ކުދިން ނަށް ކުދިން ކިޔާފިޔާ ކިހިނެއް ވާނީ؟ ނަށް ކުދިން. އޭރު އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް. އެ އެއްކަލަ ސެޓާ އެއްގޮތް ވޭތަ؟ ލައްބަ. ލައްބަ. ހޯދަމާ. އަޅެ ނަށް ކުދިން ކިޔާފަ ހޯދަމާ ކިޔާބެ. ތިން ކުދިން އެއްކޮށް. ނަށް ކުދިން. ނަށް ކުދިން. ނަށް ކުދިން. ހޯދަމާ. ރަނގަޅު ދޯ؟ ލައްބަ. އެނގޭނެތަ މިކަހަލަ ލަފުޒުކޮޅެއް ލިސްޓުކޮށްލަން؟ ހީވަނީ. ހީވަނީ. އަޅެ ކިޔާބެ މިތާ ހުރި އެއްޗިއްސަށް ނިސްބަތްކޮށްފަ. މައިކުގަ. ދެން؟ ހޮޅި ބުރިން. ވަރަށް ރަނގަޅު. ހޮޅި ބުރިން. ދެން؟ ފެން ފުޅިން. ފެން ފުޅިން. ހޮޅި ބުރިން. ހޮޅި ބުރިން. ބިންމަތިން. ބިންމަތިން. ވަރަށް ރަނގަޅު. ބިންމަތިން ހޮޅި ބުރިން އަލި ވަނީ. ބިންމަތިން. ފާރުގަ. ފާރުގަ. ވަރަށް ރަނގަޅު. އެނގޭ އެހެން ވެއްޖެ ތިޔަ ކުދިން. އިނގޭ މިހާރު ކޮށްލަދޭންވީ ކަމަކީ ތި ގަނޑުތައް މިދެނީ މުދައްރިސް. އިނގޭ ކޮންމެ ކުއްޖަކަށް ގަނޑެއް. އިނގޭ. ލައްބަ. ކޮން ކުއްޖަކަށް ނުލިބެނީ؟ އަޅުގަނޑަށް. މިއޮތީ އެހެންވީމަ. އިނގޭ. މި ކޮންމެ ކުއްޖެއްވެސް ކުރަންވީ ކަމަކީ ލިސްޓެއް ލިޔެލަންވީ. ހޯދަމާ އެއަށް ފެތޭ. ވަރަށް އަވަސް. މުދައްރިސް ނިމިއްޖެ. ނިމިއްޖެ. އެހެން ކުދިންނަށް މަޚްތޫމް؟ އާދެ، ނިމިއްޖެ. ނިމިއްޖެ. އަރުޝް ނިމިއްޖެތަ؟ ލައްބަ. މި ނިމުނުކަން އެނގޭނީ މުދައްރިސް ބޭނުންވާވަރަށް ލަފުޒު ލިޔުނު ނަމަތާ. މުދައްރިސް ވަކި އަދަދެއް ނުބުނަމެއްނު ދޯ؟ ލައްބަ. ތިޔަ ކުދިން އަޅެ ހުށަހަޅާލަބަ ހަތަރު ލަފުޒު. ބައިތު ކިޔާހެން ހުށަހަޅާނީ ކޮންމެ ކުއްޖަކުވެސް. ބައިތެއް ކިޔާހެން ހުށަހަޅާނީ. ތައްޔާރުތަ؟ ތައްޔާރުތަ؟ ލައްބަ. ލައްބަ. ވަރަށް ރަނގަޅު. ހިނގާ ފަށަމާ. އަރުޝް ފުރަތަމަ. ހަތަރު ބަސް ހުށަހަޅާނީ އެކަމަކު ބައިތު ކިޔާހެން. ފަށާ. ކުޑަ ކުދިން ފެން ފުޅިން. އެއްނޫން ބައިތު ކިޔާ ގޮތެއް. ކުޑަ ކުދިން ފެން ފުޅިން ފެން އަޅާ ކަންފަތަށް. އެއީ، އިނގޭ؟ އަލުން ކިޔާ. އެ ހަމަ ބައިތު ފާޑަކަށް އެދަނީ. ކިޔާލާ އަރުޝް. ހަތަރު ބަސް. މިސްރުމަތިން އަންނަނީ ތުއްތަޔާ މަންމައޭ. ބަރާބަރު. މަޚްތޫމް. ސައިބޮނީ ތުއްތައޭ އަޑު އެހީ ކަންފަތުން. ބަރާބަރު. މި އޮގަދަ ރަމްލާ، ރަމްލާއެއް ނޫނޭ. މި ރީމް. ފެން ފުޅިން ވާގަނޑުން ގޮނޑިތަކުން ބިންމަތި. ބަރާބަރު. ވަރަށް ރަނގަޅު. އަރުޝް ކީ ފުރަތަމަ ބަސް ވަޒަނަކަށް ނުފެތޭ. ތިޔަ ކުދިން އެނގޭތަ؟ އަރުޝް އެ ބަސް ކިޔާލަބަ ބާރަށް. މިސްރުމަތިން. އޭތި ކަމަކު ނުދޭ. އެ ގަންނަވާލައިގެން ކިޔަނީ. މިސްރުމަތިން. މިސްމަތިން ވެސް ކިޔޭނެ. ރޫމަތިން ވެސް ކިޔޭނެ. އެއްބަސް ކިޔާ. މިސް އެއީ ކިތަކެއް؟ ދޭއް. ދޭއް. ރު އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. މަ އެއީ ކިތަކެއް؟ އެކެއް. ތިން އެއީ؟ ދޭއް. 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 އެހެންވީމަ ހަތް ވެއްޖެއްނު. ލައްބަ. ގިނަވީނު. އެ މިސްމަތިން ރަނގަޅު، މިސްރުމަތިން އެއީ ރާ އެއީ ގަންނަވާލެވެނީ. ކަމަކު ނުދޭ. މި މަޚްތޫމް އެނގޭތަ ކާފިޔާ؟ ލައްބަ. ކޮބާ ކާފިޔާއަކީ؟ ކާފިޔާއަކީ ބައިތުގެ އެންމެ ފަހު އަކުރު. ފަހު އަކުރު. މިސާލަކަށް މި ގާ ނަގާ، ފެން ނަގާ. ރަނގަޅަށްތަ އެދަނީ؟ ލައްބަ. ގާ ނަގާ، ފެން ނަގާ. ފައި ޖަހާ، ދެން ކީކޭ ކިޔާނީ؟ އަތު ޖަހާ. އަތު ޖަހާ، ބަރާބަރު. ބޯ ޖަހާ، އަތު ޖަހާ. ދެން މިސާލަކަށް، އަދު ރޮނީ. ދެން އެހެން ވެއްޖެ؟ މިއަދު ކަރުނައިން. ކަރުނައިން ވީމަ ކަމަކު ނުދޭ. އަދު ރޮނީ، ނޫނު އީބީފިލި އޮތީ، ކަރުނައިން، ނޫނު ސުކުން އެ އޮތީ. ވަޒަނަށް ފެތޭ. އިނގޭ؟ ކަރުނައިން ކިޔާފިޔާ. ރަނގަޅު. ބަރާބަރު. މި އެނގޭނެތަ ކާފިޔާ އެއްގޮތް ބަސްތަކެއް ލިޔެލަން؟ ހިނގާ ލިޔެލަމާ. ފައްޓަވާ ރާވާ. އިނގޭ؟ 30އަކަށް ސިކުންތު. މަޚްތޫމް. ކޮބާ މުދައްރިސް ދިނީ 30އަކަށް ސިކުންތޭ. މިހާރު މިނެޓެއްގެ އިރު ވެގެން އެދިޔައީ. ހިނގާ. ރީމް ހަތަރު ބަސް ކިޔާ. ކިޔާއިރު ކޮންމެސް ދެބަހެއް އޮންނަންވާނެ ކާފިޔާއިން ނިމިފަ. އެއް އަކުރަކަށް އެއް ފިއްޔަކަށް. ހިނގާ ކިޔަމާ. އަވަހަށް ފައްޓާ، އަވަހަށް ފައްޓާ. ހޮޅި ބުރިން، ފެން ފުޅިން، ބިންމަތިން، މައިކަކުން. ބަރާބަރު. މަޚްތޫމް. ސައިބޮނީ ތުއްތައޭ، ލަވަކިއީ މަންމައޭ. ލަވަކިއީ މަންމައޭ. އެހެންވީމަ ދެ ބައިގެ ވެސް ފަހަތު ބައި ދޯ ތި ހެދީ؟ ލައްބަ. ރަނގަޅު. އަރުޝް. މިއަދު ރޮނީ، އޭރު ކަނީ، ފެން ފުޅިން ފެން ބޮނީ. ފެން ފުޅިން ފެން ބޮނީ ރަނގަޅު، އެހެން ހުރިހާ ބަސް އެދިޔަ ގޯސްވެގެން. އަދި އެއްފަހަރު ފުރަތަމަ ބަސް. މިއަދު ރޮނީ. މިއަދު ރޮނީ ދިގުވެއްޖެއެއްނު ދޯ ރީމް؟ ލައްބަ. ލައްބަ. ހޯދަމާ، މިއަދު ރޮނީ ނުކިޔޭނެއްނު. އަދު ރޮނީ ޖަހާ. އަދު ރޮނީ، ދެން ކީކޭ ބުނީ؟ އޭރު ކަނީ. އޭރު ކަނީ ނޫން. މި އަދު ރޮނީ ދެން ކަނީ އެގޮތަށް ހަދާލަ. އަލުން ކިޔާލަ. އަދު ރޮނީ ދެން ކަނީ ފެން ފުޅިން ފެން ބޮނީ. ބަރާބަރު. ހުރިހާ ތަނެއް ދިޔައީ ނީއަށް ވެގެން. އެހެންނު؟ ހުރިހާ ތަނެއް ދިޔައީ؟ ނީ ވެގެން. ނީ ވެގެން. ވަރަށް ރަނގަޅު. މަސައްކަތް ހަމަ ބަރާބަރު. އިނގޭ؟ މިހާރު ދެންމެ މިގެންދިޔައީ ކާފިޔާ ބުނެދިނުން. ތިޔަ ކުދިން އެނގޭނެތަ ކާފިޔާ އެއްގޮތް މިކަހަލަ ލަފުޒު ހަދަން؟ ލައްބަ. އެނގޭނެ. އެހެންވިއްޖާ ބަރާބަރު. ޅެންބައިތެއްގަ އޮންނާނީ ކިތައް ފޮޅުވަތް؟ ދެ ފޮޅު. ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް. ފޮޅުވަތެއްގަ އޮންނާނީ މި ދެންމެ ކީ ގޮތަށް ވަޒަން ކެނޑޭ ކިތައް ތަންކޮޅު؟ ހަތަރެއް. ހަތަރެއް. އެޔަށް ކިޔާ ނަމެއް އޮންނާނެ، އެޔަށް ކިޔަނީ ތާލު. ކީކޭ ކިޔަނީ؟ ތާލު. ރީމް ހަނދާން ހުންނާނެ ކަންނޭނގެ މުދައްރިސް އެހެން ކުދިންނަށް ފަހަރެއްގަ ނޫނޭ ރޭޑިއޯ އަޑު އަހަންޏާ އެނގޭނެތާ ދޯ؟ ލައްބަ. އެހެންވެ ޅެންބައިތެއްގެ ފުރަތަމަ ފޮޅުވަތުގަ އޮންނާނެ ކިތައް ތާލު؟ ހަތަރެއް. ހަތަރެއް. ހަތަރު ތާލު. ދެ ފޮޅުވަތުގަ ވީމަ ކިތައް ތާލު؟ އަށެއް. އަށެއް. ވަރަށް ރަނގަޅު. މި މުޅި އެ އަށް ތާލު ބެހެނީ ކިތައް ފޮޅުވަތަށް؟ ދެ ފޮޅުވަތަށް. ދެ ފޮޅުވަތަށް. ހާދަ މޮޅޭ ތިކުދިން. ހަނދާން އެބަހުރި ދޯ ވަރަށް؟ ލައްބަ. މިހާރު ދެ ފޮޅުވަތް އޮންނަންޏާ ކާފިޔާ ނިންމާނީ ކޮންމެ ފޮޅުވަތެއްގެ އެންމެ ފަހަތަށް. އެހެންވެއްޖެ މުޅި ބައިތުގަ ކާފިޔާ އެއްގޮތް ކިތައް ލަފުޒު ބޭނުންވާނީ؟ ދެ. ދެ. އެއީ ކޮންމެ ފޮޅުވަތަކަށް އެންމެ ފަހަތު ލަފުޒު. ކޮންމެ ފޮޅުވަތަކަށް އެންމެ ފަހަތު ލަފުޒު. ފަހަތުގަ އޮންނަ ތާލަށް ކެނޑޭ ތަން އިނގޭ. އެއީ ކާފިޔާ ނިންމާނީ. ދެން އަނެއް ދުވަހަކު ހަދާގަންނައްޗޭ އިނގޭ. ލައްބަ. އެއް ބައިތު. ހިނގާ ނިންމާލަމާ މިއަދު. ލައްބަ. ހަނދާން އެބަހުރި މިއަދު ކިޔާދިން އެއްޗެއް ކޯޗެއް؟ ކާފިޔާ އެއްގޮތް ބަސް ހަދަން. ވަރަށް ރަނގަޅު. ދެން؟ ދެން. މިއަދުގެ ވަޒަނަކީ ކޮބާ؟ ފޯރި. ފޯރި ވަޒަން. ވަރަށް ރަނގަޅު. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އަންނަ ހަފްތާގަވެސް ޅެން ކްލާސް މި ސިލްސިލާއިން މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މި ހަފްތާގެ ޕްރޮގްރާމްވެސް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް.